집에서 혼자 TV를 보고 있는데 갑자기 아들 방에서 이상한 소리가 들리더라고요. 아들이 아직 귀가 전인데 도둑이라도 든 건가 싶어서 아들 방으로 들어가 봤어요. 그런데 그 순간 저는 깜짝 놀랐습니다. 창문 창살을 뜯고 몸을 비틀며 방으로 들어오는 남자를 발견했거든요. 바로 제 아들이었습니다. 야, 너 지금 뭐 하는 거야? 아들은 당황한 표정으로 저를 보더니 한숨을 쉬며 얼굴을 돌리더라고요. 아들이 멀쩡한 대문을 놔두고 창문 창살 뜯어서 들어온 이유. 아빠랑 마주치기 싫어서요. 바로 저 때문이었습니다. 그 말이 날카로운 비수처럼 가슴을 찔렀어요. 저는 왕따 아빠입니다. 가족들은 저랑 밥도 안 먹고요. 대화도 나누기 싫어합니다. 은퇴하고 나서 이렇게 됐어요. 얼마 전에는 제 생일이었습니다. 예전에는 아이들이 작은 케이크라도 준비해줬는데 올해는 아무도 기억조차 하지 않는 듯 했습니다. 은퇴하고 돈 못 벌면 다 이런 대우 받나요? 진짜 너무 서글프네요.